रूपज्योति कर्मीर ऊपर एजन ব্যক্তিয়ে গোচৰ দিছিলে रूपज्योति कर्मीर ऊपर নহয় विधायक पुजी विधायक पुजी रिलीज करे ডিসিএ खरच करे ডিসিএ गति के इनकुआरी रूपज्योति कर्मीर ऊपर हुआ ना स्कीम तो नाम तो है एम एल ए फंड कि स्कीम तो जो खेली मेली शास्ति ডিসিএ पा शास्ति বিডিঅ पा एम एल एजने नपा एम एल एजन काम से नाम तो रिकमेंड कर दिया गति के एम एल ए फंड तो एक्टा स्कीम नाम है जैसे अहम माला स्कीम नाम आसके रूपज्योति कर्मी विधायक पुजी एट स्कीम नाम कि रूपज्योति कर्मी एटकाओ निज हाथ लब न সেইকাৰণে ইয়াত যদি কিবা খেলিমেলি আছে বা নাই তার উপর যিমানে বিচার নহয় কিয় রূপজ্যোতি কর্মী ইয়াত নাহে ইয়াত জুন ডিসিএ ফান্ড রিলিজ করে দিছিল জুন কমিটি আছিল জুন ইমপ্লিমেন্টেশন আছিল কারণ ইয়াত রূপজ্যোতি কর্মীর কোনো স্থান নাই ইয়াতে এটো স্কিম তো নামে আজি পৃথিবীরাজ রাভার বিধায়ক পুঁজি পুঁজিটো তেও রিকমেন্ড করে দিয়ার পিছত তেওঁৰ কাম শেষ হৈ গল ইয়াত ইমপ্লিমেন্ট করব পিডব্লিউ দিয়ে কোনোবা নামঘর সমিতিয়ে কোনোবা ক্লাবে যদি কিবা খেলিমেলি হয় ইনকোয়ারিটো ক্লাবটোৰ ওপৰত হ'ব ডিসিজনৰ ওপৰত হ'ব যিজনে কামটো হোৱা বুলি সার্টিফিকেট কৰি দি নেক্সট 50% এলোকেশন লৈ গৈছে তেওঁৰ ওপৰত হ'ব বিধায়কজনৰ ইয়াত কোনো কাম নাই তেওঁটো খালি ৰিকমেণ্ডহে কৰিব লাগে গতিকে সব জানি বুজিও ইমান সঞ্চলকৰ সৃষ্টি কৰি থাকিলে কেনেকৈ হ'ব।